ކިޔާ އެހެން ކިހިނެއްހޭ މިވެނި ކަމެއް ކުރާނީ. ބަލަ އޭނަ ކިހިނެއްތޯ ގެ އެޅީ؟ މި ވާހަކަ ދައްކަން މި ޖެހެނީ އިއްޒަތްތެރި ރައީސް އަޅުގަނޑުމެން ޓީވީތަކަށް ދާން ވަގުތު ނުލިބޭތީ މި މަޖިލީހުގެ ތެރޭގަ މި ވާހަކަ މި ދައްކަނީ މީ ލިބޭ ވަގުތަކީ. އެމަ ހަގީގަތުގަ މީކީ ރަނގަޅު ކަންކަމެއް ނޫން އިއްޒަތްތެރި ރައީސް. އެމަ މިފަދަ ބޮޑެތި ވައްކަން ނުބައި ޖަރީމާ ހިންގާފަ ތިބި މީހުން އެކަންކަމުން ސަލާމަތް ވުމަށްޓަކާ އެކަންކަން މިއަޅުވަނީ އޭގެ އެއްވެސް ވަރަކަށް އެއިން ކަމަކާ ގާތްނުވާ މީހުން ބޮލުގަ. އެ ވިދާޅުވި މައުރޫފް ހަމަ ރަނގަޅު ވާހަކައެއް. މައުރޫފް އެނގިވަޑައިގަންނަވަނީ ރަނގަޅު ވާހަކައެއްކަން އިއްޒަތްތެރި ރައީސް. އެމަ މި ބިލަށް ހަގީގަތުގަ އެމްޑީޕީ މިއަދު އެބަ ޖެހޭ ވޯޓު ދޭން. މި އިސްލާހުތަކަށް އެމްޑީޕީން އެބަ ޖެހޭ ތާއީދު ކުރަން. އަޅުގަނޑުމެން އިރާދަފުޅު ކުރެއްވިއްޔާ އެމްޑީޕީއަށް އަދި އިދިކޮޅު ފަރާތްތަކަށް މި ސަރުކާރުން ދައްކާނެ މީ ދިވެހި ރާއްޖެއަށް ފައިދާ ހުރި ބިލެއްކަން، މުހިއްމު ބިލެއްކަން، މުހިއްމު އިސްލާހުތަކެއްކަން. އެމަ މި ބިލް ކިޔާފަ، މި ބިލު ރަނގަޅަށް ދިރާސާ ކޮށްފަ މިއަށް ވާހަކަ ދައްކަވަން ޖެހޭ. ފާއިދާތަކުގެ ތެރޭގަ، ފާއިދާތައް ބައި ފާއިދާތައް ކިޔާދީފި. މި ފާއިދާތައް ކިޔާދީފި. އެމްޑީޕީ މިކަމުގެ ތެރޭގަ މި ގައުމަށް ލިބޭނެ ފާއިދާ ކިޔާދީފި. މި ބޭފުޅުން ބިރުގަންނަނީ، މި ބޭފުޅުން ކުރި ގޮތަށް، ތިބޭފުޅުން ކުރި ގޮތަށް، ތިބޭފުޅުންނަށް ހީވަނީ އެހެން މީހުން ވެސް ކަޓު ނަގައިގެންނޭ ކަންކަން ކުރާނީ. އެހެންނެއް ނަހަދާނެ. އެހެންނެއް ނަހަދާނެ. މިހާރު މި ބޭފުޅުންނަށް އެނގޭމޭ މީ ވަރަށް މުހިއްމު ކަމެއްކަން. އެތައް ބިލިއަން ޑޮލަރިން އިންވެސްޓްމަންޓު އެބަހުރިކަން އަންނަން ކުރަން ވެސް ކުރާނެކަން. ޖެހިލުންވަނީ މި ބޭފުޅުން ކަޓު ނެގި ގޮތަށް ކަޓު ނަގާފާނެ ކަމަށް ހީވާ ބިރު. ނުނަގާނަން އެހެންނެއް. މި ސަރުކާރުން ނުނަގާނެ އިނގޭތޯ. އެމަ މިއަށް ތާއީދު ކުރަންވީ ކަޓެއްވެސް ނުނަގާނެ. ދިވެހިރާއްޖެ މި 5 އަހަރު ދެކޭނީ މިހާ ހިސާބަށް ރާއްޖޭގެ ރައްޔިތުން ނުދެކޭ ފަދަ އުފާވެރި ދުވަސްތަކެއް، އުފާވެރި ފާގަތި ދުވަސްވަރެއް. ހަމަޖެހުމާ، އަމާންކަމާ، ރައްކާތެރިކަމާ، އިޤްތިޞާދު ހީވެސް ނުކުރާ ފަދަ ރަނގަޅު ދުވަސްތަކެއް. ތިބޭފުޅުން ނަގާފަ ހުރިހާ ލޯނެއްވެސް ﷲ އިރާދަކުރެއްވިއްޔާ މި ސަރުކާރުން ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ދައްކަވާނެ. އަނެއްކާވެސް ވެރިކަން ދުވަހެއްގެ ކޮޅުން ލިބުނަސް ލޯނު ނަގައިގެން މި ގައުމު ދަރުވާލަން ރެޑީގަ ތިއްބަވާ. ތިބޭފުޅުންނަކީ މި ރާއްޖޭގެ ހުރި ސްކޫލްތަކާ، ހޮސްޕިޓާތަކާ، ގަސްގަހާ ގެއްސާ ކަނޑާ ފަޅުތަކާ މި އެއްޗެހި މޯގޭޖް ކޮށްފަވެސް ލޯނު ނަގާ ތިބި ބައެއް. ސަލާމަތްވާނެ. މިނަންގަތީ ކަނޑުގަ ހުރި މަސްތަކަށް ދަންދެން ލޯނު ނަގާފަ އެބަހުއްޓޭ މޯގޭޖް ކޮށްފަ. މި މަސްވެރި ގައުމަކަށް ވާތީ. އެހެންމަ ތިބޭފުޅުން ވާހަކަ ނުދައްކާ ތިއްބަވާ. އަޅުގަނޑު ފުރިހަމަޔަށް މި ބިލަށް ތާއީދު ކުރާ ވާހަކަ ދަންނަވަމުން ދެއްވި ފުރުސަތަށް ރައީސަށް ޝުކުރު އަދާކުރަމުން ނިންމާލާނީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ކުޑަހުވަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުސެން ހަމީދު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ގާނޫނު ނަމްބަރު 24/2014 ސްޕެޝަލް އިކޮނޮމިކް ޒޯންގެ ގާނޫނަށް މިއަދު ހުށަހެޅިގެން ބަހުސް ކުރެވެމުންދާ މި މައުޟޫގަ އަޅުގަނޑު ވެސް ދެތިން ކަމެއް ފާހަގަކޮށްލަން ބޭނުން. އަޅުގަނޑު ދަންނަވަން އޮތް ފުރަތަމަ އެއްޗަކީ، ނޫނީ ފުރަތަމަ ވާހަކަޔަކީ، އަޅުގަނޑުމެންގެ މި ގައުމަކީ ހަމައެކަނި ދުނިޔޭގެ ގައުމެއް ނޫނޭ. މި ގައުމު މި އޮތް ގޮތަށް ދުނިޔޭގެ އެތައް ގައުމެއް އަޅުގަނޑުމެން މިއަދު ދަސްކުރަން ޖެހެނީ ދުނިޔޭގެ އެހެން ގައުމުތަކުން ވެސް މީހުން ކުރިއެރުމަށް ކުރާ މަސައްކަތަކީ ކޮބާކަން، އެމީހުންގެ ވިސްނުމަކީ ކޮބާކަން، އެމީހުންގެ ވިސްނުމަށް އަންނަ ބަދަލަކީ ކޮބާކަން، އެމީހުންގެ އިންވެސްޓްމަންޓުގެ މި މިސްރާބު ހުރީ ކޮން ދިމާޔަކަށްކަން. މިއަދު މިކަންކަމަށް ފައިހަމަ ނުކޮށް، އަޅުގަނޑުމެންނަށް ކުރިއަރާގެން ދެވޭނެ ކަމަކަށް އަޅުގަނޑުމެން ގަބޫލެއް ނުކުރަން. އާދެ، މި ގައުމާ ދޭތެރޭ ވިސްނާލާއިރު، މި ގައުމުގެ އިޤްތިޞާދުގަ އެތައް ސަތޭކަ މިލިއަން ޑޮލަރެއް އިންވެސްޓްކޮށްފަ ތިބި ދިވެހި ވިޔަފާރިވެރިންނާ ބޭރުގެ ވިޔަފާރިވެރިން ވެސް އެބަ ތިބި. އެހެންނަމަވެސް އަޅުގަނޑު މި ދައްކަނީ މި އިންވެސްޓްމަންޓްތަކަށް ރައްކާތެރިކަމެއް ނޫނީ ހިމާޔަތެއް ނޫނީ އިންސެންޓިވްއެއް ދޭން އަޅުގަނޑުމެންގެ ގާނޫނަކަށް ކިރިޔާވެސް ކުޑަވެސް ބަދަލެއް ގެންނަ ކޮންމެ ފަހަރަކު އެޔަށް ކޮންމެވެސް ބަޔަކު ދެކޮޅު ހަދާ އެޔަށް ހަޖޫ ޖަހާތަން. މިއަދު އަޅުގަނޑުމެން އެބަ ޖެހޭ މިކަން ހުއްޓަން. އަޅުގަނޑުމެންގެ މި ގައުމާ، މި ގައުމުގެ އެންމެ ބޮޑު އިޤްތިޞާދީ އެއް ވަސީލަތަކީ ފަތުރުވެރިކަން ކަމަށް ވާއިރު، މި ދާއިރާގަ އަޅުގަނޑުމެންނާ ވާދަކުރާ ކިތަންމެ ގައުމެއް ދުނިޔޭގަ އެބައޮތް. އެބޭބޭފުޅުން، އެބޭބޭފުޅުންގެ ގައުމަށް އިންވެސްޓްމަންޓު ގެނައުމަށްޓަކާ ވަރަށް ބޮޑެތި ލުއިތައް، ވަރަށް ބޮޑެތި ފަސޭހަތައް، ވަރަށް ބޮޑެތި ރައްކާތެރިކަން ދެމުންދާ މަންޒަރު މިއަދު އަޅުގަނޑުމެންނަށް ފެންނަ ހިނދު، މިކަން އަޅުގަނޑުމެން މިއަދު ނުކޮށްފިއްޔާ، އަޅުގަނޑުމެންނަކަށް މާދަމަޔަކު މި އިންޑަސްޓްރީގަ ލީޑް ކުރާކަށް އަޅުގަނޑުމެންނަކަށް ނުތިބެވޭ. މީ މިއަދު އަޅުގަނޑުމެން ގަބޫލު ކުރަން ޖެހޭ ހަގީގަތަކީ. އަޅުގަނޑުމެންނަށް މި ވާގޮތަކީ، މިފަދަ ކޮންމެ ގާނޫނަކަށް އިސްލާހު ގެންނައިރު، ސިޔާސީ ގޮތުން މި ކަންކަމަށް ސިޔާސީ ވިސްނުން އިސްކޮށް، މީ ކޮންމެ ކަމަކަށް ހުރަސްއަޅަނީ. 2014 ވަނަ އަހަރު އަޅުގަނޑުމެން ފެނުނީ ފާފަތޮޅުގެ މަޝްރޫއު ވަރަށް ފަރިކޮށް، ވަރަށް ފެހިކޮށް، ވަރަށް ފާގަތިކޮށް އަޅުގަނޑުމެން މި ގައުމަށް އަންނަ މިސްރާބް ޖަހާފައި މަޝްރޫއެއް އެމްޑީޕީން އިސްނަގައިގެން އެ މަޝްރޫއު ހުއްޓުވިތަން. މިއަދުވެސް ދިވެހި ކޮންމެ ރައްޔިތަކު އެކަމާ ހިތާމަކުރޭ. އެ ގެއްލުނު ގެއްލުން، އެ ބީވި ބީވުން، ބޮޑު އެއްޗެއް ބީވި ކަމުގެ އިހުސާސް މިއަދު ދިވެހި ރައްޔިތުން ކުރޭ. އަނެއްކާވެސް އަޅުގަނޑުމެންނަށް ތަކުރާރުވާން މިއުޅެނީ އެކަން ބާއޭ އަޅުގަނޑު ހިތަށް އަރަނީ. އަޅުގަނޑުމެންނަށް ހުސްކޮށް އޮތް ފަޅަކަށް 500 މިލިއަން ޑޮލަރު އިންވެސްޓްކޮށް، ބައިނަލްއަގުވާމީ ހޮސްޕިޓަލެއް އެތާ ތަރައްގީކޮށް، ކާބޯތަކެތީގެ ރައްކާތެރިކަން އެތަނުން ކަށަވަރުވާ ގޮތަށް، ތައުލީމީ ނިޒާމެއް ތެރެއިން ޓޫރިޒަމްގެ ވިޔަފާރިއަށް ވަންނަން ބޭނުންވާ ތަމްރީނާ ކަންކަން ފަހިވާ ގޮތަށް އަޅުގަނޑުމެން މި ދޫކޮށްލާ ދޫކޮށްލުމަކީ ގެއްލުމެއްކަމުގައި ދެކޭނަމަ، އަޅުގަނޑުމެންނަށް ދުވަހަކުވެސް ފައިދާއެއް ނުފެންނާނެ. އަޅުގަނޑުމެންގެ ގައުމަކަށް ދުވަހަކުވެސް ކުރިއެރުމެއް ނުލިބޭނެ. އަޅުގަނޑުމެންގެ ގައުމަކަށް އަޅުގަނޑުމެން ޒުވާނުންނަށް ދުވަހަކުވެސް މުސްތަގުބަލެއް ހޯދައެއް ނުދެވޭނެ. މިއަދު މި ފެންނަނީ ހަމަ ފާފުތޮޅު މަޝްރޫއު އަޅުގަނޑުމެންނަށް ފަހިވެގެން އައި އިރު ފެނުނު ކަހަލަގެ ދެކޮޅުވެރިކަމެއް. އަޅުގަނޑު ދަންނަވާނީ ސިޔާސީ ވާހަކަ ދެއްކިޔަސް، ނޫނީ ސިޔާސީ ދެކޮޅުވެރިކަން އޮތްކަމުގައި ވިޔަސް، ނޫނީ ވެރިކަމުގެ އުއްމީދު އޮތަސް، އަޅުގަނޑުމެން އެބަ ޖެހޭ މިފަދަ ކަންކަމަށް، ދިވެހިރާއްޖެއަށް މި ގައުމަށް ފައިދާ ހުރި ކަންކަމަށް އަޅުގަނޑުމެން އެއްބަސްވާން. އަޅުގަނޑުމެން ހުރިހާ ސިޔާސީ ޕާޓީތަކުން ވެސް އެއްބަސްވާން އެބަ ޖެހޭ. މި ގާނޫނަށް ގެންނަ އިސްލާހުގެ ނަތީޖާއަކަށް ވާނީ، މި ވޭތުވެދިޔަ ދިގު މާޒީގަ އަޅުގަނޑުމެންގެ ގައުމަށް ވަކި ހިސާބެއްގަ ހިފެހެއްޓިފައި ޓޫރިޒަމްގެ ފުރުސަތުތައް މުޅި ރާއްޖެ ފެތުރިގެން ދިޔުން. ރާއްޖޭގެ އެކި ސަރަހައްދުތަކަށް ޓޫރިޒަމްގެ ވިޔަފާރި ފުޅާވެ، އިންވެސްޓްމަންޓްތައް އިތުރުވެގެން ދިޔުމުގެ ނަތީޖާއަކަށް ވާނީ، އަޅުގަނޑުމެން ޓޫރިޒަމްގެ ނަފާ އެއްގޮތަކަށް ވެސް ލިބިފައިނުވާ އެތައް ސަރަހައްދުތަކަށް މިކަމުގެ ނަފާ ލިބި، އެ ސަރަހައްދެއްގަ ތިބެ، އެ ސަރަހައްދެއްގެ ރައްޔިތުން، އެ ސަރަހައްދެއްގެ ޒުވާނުން، މައިންބަފައިން ކައިރި ތިބެ، ގެދޮރުގަ ތިބެ، މިދެންނެވި އާމްދަނީ ހޯދުމުގެ ފުރުސަތުތައް ފަހިވެގެން ދިޔުން. މިކަންކަމަށް ހުރަސްއަޅާ ބަޔަކަށް އަޅުގަނޑުމެން ވެގެން ނުވާނެ. އަޅުގަނޑުމެން ވާން ޖެހޭނީ މިކަންކަމަށް ތަރުހީބުދޭ، މިކަންކަމަށް އިސްނަގާ، މިކަންކަމަށް ފުރުސަތު ފަހިކޮށްދޭ ބަޔަކަށް. އެހެންނަމަވެސް މިއަދު އަޅުގަނޑު ހަމަ ހިތާމަޔާއެކު ފާހަގަކުރަން، އަޅުގަނޑުމެންނަށް މިފަދަ ކޮންމެ ގާނޫނަކަށް އިސްލާހު ގެނެވޭއިރު، އެމްޑީޕީގެ ވިސްނުމަކީ މިކަންކަން ހުއްޓުވުން، މިކަންކަމުގެ އަތްއެޅުން، މިކަންކަމުގެ ހަޖޫ ޖެހުން. އާދެ، އަޅުގަނޑުމެންގެ މި ދިވެހިރާއްޖޭގެ އިންވެސްޓްމަންޓްގެ ވާހަކަ ދައްކާއިރު، ހާއްސަކޮށް ސްޕެޝަލް އިކޮނޮމިކް ޒޯންގެ ވާހަކަ ދައްކާއިރު، އަޅުގަނޑުމެން ހަމަ ފާހަގަކޮށްލަން އެބަ ޖެހޭ، އަޅުގަނޑުމެން އަލަށް ވިޔަފާރިއަށް ވަންނަން ބޭނުންވާ ދިވެހިރާއްޖޭގެ އެތަކެއް ޅަ ދަރިންނެއް ނޫނީ އެތަކެއް ޒުވާނުންނެއް އެބަ ތިބޭ. އެހެންނަމަވެސް، އަޅުގަނޑު ދަންނަވާނީ މިކަންކަމަށް މި ގާނޫނުގެ ދަށުން ނޫނީ މިކަމަށް ކަނޑައެޅިފަ ހުރި ބައެއް ގާނޫނުތަކަށް އިސްލާހު ގެނައިސްގެން ވެސް އާ ވިޔަފާރިއަށް ވަންނަން، ހާއްސަކޮށް ޓޫރިޒަމްގެ ވިޔަފާރިއަށް ވަންނަން ބޭނުންވާ ބޭފުޅުންނަށް އެ ފުރުސަތުތައް ފަހިކޮށްދޭން ޖެހޭ. މިއަދު ހަގީގަތުގައި އަޅުގަނޑުމެންނަށް 4 މިލިއަން ޑޮލަރު ދައްކާގެން ފަޅުރަށެއް ހޯދުމަކީ އުނދަގޫ ކަމެއް. މިކަންކަން އަޅުގަނޑުމެން އިސްލާހު އެބަ ކުރަން ޖެހޭ. އަޅުގަނޑުމެންގެ ގާނޫނަށް ގެނެވޭ ބަދަލުގެ ތެރެއިން އެއަށްވުރެ އެކުއިޒިޝަން ކޮސްޓް ނުވަތަ ދައުލަތަށް ދައްކަން ޖެހޭ އަދަދު މަދުކޮށްގެން ނަމަވެސް، އާ އިންވެސްޓްމަންޓްތައް ގެނެސް، އަޅުގަނޑުމެންގެ މި ޓޫރިޒަމް އިތުރަށް ފުޅާކުރަން ޖެހޭ. މި ޓޫރިޒަމްގެ ދާއިރާއަށް އާ ޒުވާނުންނަށް ވަދެވޭނެ މަގު ތަނަވަސްކޮށްދޭން އެބަ ޖެހޭ. އާދެ، ގާނޫނަކަށް މިފަދަ މުހިންމު ބަދަލެއް ގެނެވޭއިރު، ދެން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ، އަޅުގަނޑުމެން ތެރޭގަ ދެކެވޭ އެންމެ މުހިންމު އެއް ވާހަކަޔަކީ، ސިޔާސީ ގޮތުން އަޅުގަނޑުމެން ދެކޮޅު ހަދާ ވާހަކަ. އަޅުގަނޑު ދަންނަވާނީ، މިކަމަށް ހައްލެއް ގެނެވޭނީ، ރައްޔިތުންގެ މެދުގަ ހޭލުންތެރިކަން އިތުރުކޮށްގެންނޭ. ހޭލުންތެރިކަން އިތުރުކުރުމަށް ސިޔާސީ ހުރިހާ ޕާޓީތަކުން މަސައްކަތް ކުރަން އެބަ ޖެހޭ. ގައުމީ ލެވެލްއެއްގަ މިފަދަ ގާނޫނުތަކަށް މި ގެނެވޭ ބަދަލުގެ ސަބަބުން އޭގެ ނަތީޖާއަކީ ކޮބައިކަން ރައްޔިތުންނަށް ސާފުކޮށް އޮޅުންފިލުވާ އެބަ ދޭން ޖެހޭ. ސިޔާސީ ޕާޓީތަކުގެ ޒިންމާއަކީ މިކަމުގަ ދެކޮޅުވެރިކަން ފާޅުކުރުމެއް ނޫން، މިކަމުގަ ހަޅޭލެވުމެއް ނޫން. ސިޔާސީ ޕާޓީތަކުގެ ޒިންމާއަކަށް ވާންޖެހޭނީ މި ގާނޫނަށް ގެނެވޭ ބަދަލު ޒިންމާދާރުކަމާއެކު ދިވެހި ރައްޔިތުންނަށް އޮޅުންފިލުވާ ދިނުން. ދިވެހި ރައްޔިތުންނަށް މީގެން ލިބޭނެ ފައިދާއާ، މީގެން ހެޔޮކަން ނޫނީ މީގެން ލިބޭ ގެއްލުން ސާފުކޮށް، އޮޅުވާލުމެއް ނެތި ހާމަކުރުން. މިނޫން ގޮތަކަށް އަޅުގަނޑުމެންގެ ވިސްނުން އަދި ސިޔާސީ ގޮތުން ކިތަންމެ ދެކޮޅުވެރިވިޔަސް، ސިޔާސީ ގޮތުން ކިތަންމެ މި އުއްމީދު ގެއްލެމުން ދިޔަސް، އަޅުގަނޑުމެން ކުރަންޖެހޭ ކަމަކީ، މިކަންކަމަށް އަޅުގަނޑުމެންނަށް ފުރިހަމަ މައުލޫމާތު ދިވެހި ރައްޔިތުންނަށް ދޭންޖެހޭ ކަމަށް އަޅުގަނޑު ދަންނަވަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ދެއްވި ފުރުސަތަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އާދެ، މިހާ ހިސާބުން އަޅުގަނޑު 30 މިނެޓުގެ ހުސް ވަގުތުކޮޅެއް އިއްޒަތްތެރި މެމްބަރުންނަށް އަރުވަން. މިގަޑީ ފާހަގަކޮށްލެވޭ ކުޅިވަރުގެ މުހިންމު ހަބަރުތަކުގެ ތެރޭގަ،